พี่น้อง มื้อนี้เฮามาติดตามข่าวกระแสดราม่า อาร์ตทัศเทพ หรือว่าอาร์ตโตเกียวมิวสิก หลังจากเกิดดราม่าที่ลาวลาออกจากค่ายโตเกียวมิวสิกเนาะ บัดนี้ออกบ่ทันใด ผันไปเห็นว่าสิไปมีโปรเจกต์ใหม่กับอาจารย์ประจักษ์ชัย ไหทองคำ พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์เกิดเดือดบ่พอใจพี่น้อง ฉีกสัญญาค่าย บอสก็บ่เอาเงินนำจักบาท แทนที่สิได้สิเสียค่าปรับเป็นล้าน ลาวบ่เอานำจักบาท เพราะใจแลกใจ แต่ว่าออกจากค่ายไปบ่ทันใด ผันไปซบอกค่ายใหม่จั่งซี้นะ ลาวก็เลยรู้สึกว่าลาวถูกตบหน้าดังปังอย่างแฮง ตบหน้าดังเปี้ยะอย่างแฮง เป็นหยังอาร์ตโตเกียวมิวสิก หรือว่าอาร์ตทัศเทพ ทำไมถึงเป็นอย่างนี้ ว่าซั่นว่าล่ะ หลายคนก็มาวิพากษ์วิจารณ์ว่าเขาอุตส่าห์ฉีกสัญญาให้ แล้วอาร์ตเป็นหยังจั่งฟ้าวไปอยู่นำผู้อื่นผู้อื่นแท้ พะนะว่านะ เพราะว่าตอนสิไปนั่นก็บอกว่าบ่ได้มีโปรเจกต์ว่าสิไปทางใดเทื่อ บ่ได้ว่าสิไปอยู่ค่ายใดเทื่อ ตอนนั้นก็ถาม พะนะว่านั่นน่ะ ถ้าแม่นเพิ่นฮู้ว่าออกจากค่ายหนึ่งสิไปอยู่ค่ายหนึ่ง เอา เพิ่นสิฉีกสัญญาให้ฟรีๆ ติ เพิ่นก็ต้องให้จ่ายค่าปรับตั๊ว ว่าซั่น หลายคนก็ออกมาวิพากษ์วิจารณ์พี่น้องเอ๋ย บัดนี้อาร์ตทัศเทพก็เลยออกมาชี้แจงว่ากราบขอโทษบอสบิ๊ก กราบขอโทษพ่อๆ แม่ๆ ทั้งหลาย จากเหตุการณ์ดราม่าที่เกิดขึ้น อาร์ตสิเว้าไทม์ไลน์ให้ฟัง ตอนที่ว่าสิไปลาบอสบิ๊กนั่นก็บ่ทันมีว่าวางแผนว่าสิไปอยู่ทางใดเทื่อ มีความคิดว่าสิเฮ็ดเพลงเฮ็ดดนตรีให้เป็นอิสระกับเจ้าของ บ่ว่าสิไปอยู่ค่ายใด พะนะว่าน่ะ พอดีนะ อาร์ตเต้นเพลงงิ้วต้องตอนกระเซ้ากันตึม หรือว่าอ้อมกอบเขมราฐ บัดนี้มันเป็นกระแสทั้งไวรัลทั้งโซเชียล อาจารย์ประจักษ์ชัยเพิ่นเห็น เพิ่นก็เลยสนใจ หลังจากฮู้ว่าอาร์ตออกจากค่ายโตเกียวมิวสิกแล้ว เพิ่นก็เลยติดต่อมา ก็เลยไปเว้ากับเพิ่น พะนะว่านั่นน่ะ ก็เลยว่าสิมีโปรเจกต์ร่วมกันกับเพิ่น อันนี้ก็ต้องกราบขอโทษบอสบิ๊กที่บ่ได้บอกว่าสิมีโปรเจกต์นั่นล่ะ มันก็คิดว่าออกจากค่ายโตเกียวมิวสิกแล้วก็บ่น่ามีปัญหา ก็เลยบ่ได้ไปบอกบอสบิ๊กอีก ก็ต้องกราบขอโทษหลายๆ ว่าซั่น อาร์ตโตเกียวมิวสิกมาเว้าไทม์ไลน์ให้ฟังพี่น้องเอ๋ย บัดนี้บอสโนด บอสโนด พี่น้อง พี่ชายคนสนิทของผู้ใหญ่บ้านฟินแลนด์ ลาวเอิ้นพี่เอิ้นน้องมาฟัง ข้อยสิเว้าเทื่อเดียว ให้ฟังพร้อมกันเทื่อเดียว สิบ่ได้เว้าหลายเทื่อ พะนะว่าน่ะ ลาวบอกว่ามื้อคืนนั่นน่ะ ผู้ใหญ่บ้านฟินแลนด์โทรหาลาวตั้งแต่ตี 2 ครึ่ง เว้านำลาวจนพอเหี่ยพอแฮง ลาวก็เว้าให้ฟังว่าเป็นหยังจั่งมาเฮ็ดกับข้อยจั่งซี้ ลาวก็รู้ว่าผู้ใหญ่บ้านฮู้ว่าน้องข้อยน่ะเสียใจ ว่าอาร์ตเป็นหยังจั่งเฮ็ดจั่งซี้ ตอนมาลาก็บอกว่าสิบ่ได้ไปทางใด บ่ว่าสิไปอยู่ค่ายใด บ่ทันใดผัดไปซบอกอีกค่ายหนึ่ง คือบ่บอกตรงๆ เป็นหยังอาร์ตมีบ่เว้าความจริง มีหยังคือบ่เว้าความจริงสู่ฟัง ผิดที่อาร์ตไม่พูดความจริง ว่าซั่นว่า บอสโนดว่า บอสโนดว่า พี่น้องเอ๋ย เพราะว่าผู้ใหญ่บ้านฟินแลนด์น้องข้อยลาวอุตส่าห์ฉีกสัญญาให้ฟรี แทนที่สิได้ปรับเป็นล้าน ลาวบ่เอานำจักบาท เพราะว่าบอกลาวว่าสิบ่ได้ไปอยู่ทางใด บัดนี้บ่เว้าความจริงกับลาว แม่นว่าเว้าความจริงว่าสิไปอยู่ค่ายนั่นค่ายนี่ น้องข้อยมันก็ฉีกสัญญาให้มันคือเก่าล่ะ น้องข้อยมันใจดี ปากมันแหวะๆ คือข้อยซื่อๆ ว่าซั่น บอสโนดว่า พี่น้องเอ๋ย เฮ็ดจั่งใดออกไปบ่ทันได้จักมื้อ สิไปอยู่กับค่ายใหม่แล้ว แต่ว่าบ่ได้เกี่ยวกับอาจารย์ประจักษ์ชัยเด้อ อาจารย์ประจักษ์ชัยน่ะโทรมาเว้ากับข้อยว่าบ่ได้มีการดีลล่วงหน้า กล้าเว้าเลย คันแม่นดีลล่วงหน้าให้ค่ายไหทองคำนี่ฉิบหายเลย พะนะว่านั่นน่ะ ให้ฉิบหายเลย คันมีการดีลล่วงหน้า พะนะว่าน่ะ ข้อยก็เชื่ออาจารย์ประจักษ์ชัยอยู่ ลาวก็เป็นผู้หลักผู้ใหญ่พอสมควร ลาวกล้าเอาฮอดว่าเอาค่ายลาวให้ฉิบหาย ลาวก็คือบ่ได้ดีลล่วงหน้าดอก พะนะว่า แต่ว่าจะมีคนที่สามหรือเปล่า ว่าซั่นว่า บ่อยากเอ่ยชื่อเพิ่นเด้อ อาจสิมีคนที่สามหรือเปล่า ที่มีมาดีลอะไรทำไมเนี่ย ก็บ่อยากเว้าถึง พะนะว่านั่นน่ะ ลาวเว้าไทม์ไลน์ให้ฟังเบิด ตั้งแต่สมัยแดนเซอร์ อยากมาขอแยกตัวไปเป็นศิลปิน ข้อยก็อยู่ในเหตุการณ์ พะนะว่านั่นน่ะ อาร์ตสิเฮ็ดอิหยังน่าสิเว้าความจริงออกมาเลย พะนะว่านั่นน่ะ ผู้ใหญ่บ้านฟินแลนด์ลาวใจดีอยู่ดอก ผิดแต่ว่าอาร์ตบ่เว้าความจริง ว่าซั่น ผู้ใหญ่บ้าน โอ้ อันบอสโนด บอสโนดเว้าสู่ฟังว่าจั่งซี้ พี่น้องเอ๋ย เข้ามาติดตามตอนต่อไปว่าดราม่าเรื่องนี้สิสงบลงบ่ พี่น้องเอ๋ย เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ